এরে গিট্টু, বেজালটা বাড়াইস না, জানোস তো আমার 14 গুষ্টি লন্ডন। তো কিতা অইলো? তোর ইতা লন্ডনি আর পয়সার ঠেলা আমি ডরাই নি রে? দুইওটায় তো মাইর করি হুতাইলাইরা। আগে বিষয়টা বুঝি। মালদার তো দাঁড়িয়ালা একটা। তোর গেছে পয়সা পাইতাম, আনামাতি দিলা। এরে, কিতা লইয়া দরবার? দেখো চাইবা কটাই চাচা, খামোখা একটা ফৌজদারি সৃষ্টি করের। ওবা কটাই চাচা, দিদারে আমার গেছ থাকি একটা মোবাইল নিছলো 4000 টেকা, 2000 টেকা দিছে, আর 2000 টেকা দেওয়ার খালি তারিখ করে। পয়সা ইগুন তুমারে কবার দিতো হে? কয়বার দিতো মানে? তুমি তো কিতা মাতো বা? কেনে? ইয়া খোদার খালি শুন, আমার সামনে নু তফুর আলীর দোকানো বইয়া চা খাইয়া খাইয়া 500 টেকি চাইরখান নোট দিল নানিরে দিদার। ওই বা কটাই চাচা, দেখছস নি? আমার সাক্ষী আছে। কটাই চাচা, তুমারে সম্মান করি বা, কিলা মুরব্বি অইয়া মিছা মাত না মাতলায়? হে? আস্তা গাঁও আটিয়া তুমার বাফাইন্তরে অখান কও। কত সম্মানী মানুষ, ইখান যদি কও, তুমার কুনু বাফেও বিশ্বাস করতো নায়। কটাই মিয়া যে সম্মানী মানুষ, মিছা মাতইন না। আচ্ছা রে বা, সবর করিলিলাম, খবর অইবো ইনশাল্লাহ। ও বা, ই আইন টাটকা মিছা মাতলায় কিলা? হে, দেখলাম তুমি ভাতিজা বেশবো পড়ি গেছো। অউ তুমারে ঠেলা মারি উদ্ধার করি দিলাম। এক কাম করো, দেও, চাচারে 1000 গু টেকা দেও। আচ্ছা, খাড়াও। অই নও, দোকান 500 টেকা, 1000 আছে। ও বা, ই খাড়া মিছা মাত মাতলায় কিলা? ধুর বেটা, আমি কটাই মিয়া, আস্তা গাঁওর মানষে জানে, টেকা অইলে সব কাম পারি। এক চিজ দেওয়া সোনার লাগিছিলা। ও ময়না, কই গেছলায়? লাগাবাড়ি হুরুতাইন্তর লগে খেলাত আছলাম। এ? খেলাত আছলায়? ও কিতা কও? তুমি অইলায় ও বাড়ির বউ। তো কিতা অইলো? আমি কিতা খেলাইতাম না নি? তুমার খেলানির বয়স থাকলেও খেলানির সুযোগ নাই। বউ অইয়া জামাইর বাড়ি আইছো, ইখান বাপর বাড়ি নি কও চাইন? তে আর আমারে বাপর বাড়ি দিলাও। ও কিতা কও? তুমি বাপর বাড়ি গেলে গি আমি থাকমু কিলা? উল্টা পাল্টা করিয়া তুমি আমারে দিও না জ্বালা। কিতা অইছে বেটা বন্ধু? আব্বা, তাইন আমারে খেলাইতে দেইন না। এ বেটি, তুই কিতা করস? হউরর গলাত ধরইন নি? তো কিতা অইলো? ও আব্বা, কও না আমারে খেলাইতে দিতা। হে? আচ্ছা, দিব নে। অখন ঘরো যাও, ঘরো গিয়া আব্বার লাগি ইটা ভাত লও। এ রে, তুমি ভাত রান্ধিছো না নি? এ? আমি ভাত রান্ধতাম কেনে? দেখছো নি বা? অখন উপাস মরো। এ? আচ্ছা, ও বেটি, যাও, তুমি ঘরো যাও, যাও। দেখো, ই কুন ঘটনা ঘটাইলাম, হুরুতায় বিয়া করাইয়া। ও বেটি, এরে। কই বেটা আফজল? এ আফজল, আফজল। কিতা বা আব্বা? ডাকলাম তোরে, ই বেতমিজর ফুড়ির লগে কেনে, হ্যাঁ? কেনে বা আব্বা, কিতা অইছে? কেনে মারাস কিতা? যা বেটি, ঘরো যা। কিতা অইছে বা আব্বা? বুঝলাম না, আব্বা ইলা মাতইন কেনে? তুই বুঝতে কিতা গো? কইছে যাইতে ইন থাকি, হুনস না নি? তুমি যাও চাই, দেখি আব্বায় কিতা কইতা। আচ্ছা। কও বা আব্বা। ও বেটা, বউ ইগু ছাড়ি দে, বালা এগু কইন্যা পাইছি, ফুরির হাবি গুষ্টি লন্ডন। ইতা কিতা কও বা আব্বা? তুমার মাথা ঠিক আছে নি? আমার মাথা ঠিক আছে, আমি যেখান কই অখান হুন। ইটা অসম্ভব আব্বা, আমার দ্বারা সম্ভব নায়। আমার কথা না হুনলে সারা সম্পদ এতিমখানাত দিলাইমু, এখানাও পাইতে নায়। আব্বা। তোর বালার লাগি কইরাম, যত জলদি পারস এই বেত্তমিজর ফুরি অগুরে ছাড়, বুঝছস নি? সম্পদও পাইবে, বালা বউ পাইবে, আর কুন্তা পাইতে নায়, অউ কইয়া গেলাম। ও বা মনু ভাই, মনু ভাই, অনো খাড়াও চাই। কিতা রে গিট্টু, কুন্তা কইতে নি? তুমার বাপ কটাই মিয়া কিতা মরতা নায়? আসা যাওয়ার এই দুনিয়াত কেউ চিরস্থায়ী নায়। হঠাৎ ই কথা কেনে জিগাইলে ক চাই আমায়? হদিন খানোকার পথে আইয়া তোর কথা যদি অয় হাছা, কুনুদিন তো দেখলাম না। আর বাবার চরিত্র এত খারাপ, তাও তো বুঝলাম না। তুমি কবি মানুষ, আস্তা দিন গাঁও থাকো চক্করো। তুমার বাপে কিতা করইন, ইখান তুমি জানো নি? বাবা চলইন বাবার মতো করি, আর আমি বেটা সারা গাঁও ঘুরি। ওবা, অতা বাদ দেও, আর বাপর বায় নজর দেও। আসলে ই বিষয়টা চিন্তার, ইটা নিয়া ভাবা খুব দরকার। আমার তো রে ভাই 2000টা টেকা গেল। হক পয়সা কেউর মরে না, আর অন্যায়ভাবে দরিয়ায়ও গছে না। ওবা, দিদারে তো খাইলাইলো, ইগু মাইনষর কাতারো নায়। পাপরে ঘিনা করো, পাপীরে নায়। দিদার মানুষ বালা আছে, অত খারাপ নায়। অয়, অয়, বড় আশা করি তুমার কাছে আইছলাম। বাপ বেটা দেখি অখন পুরা একতালো। বুঝিলাইলো ভুল। বাবার আচরণ যদি ইলা অয়, তাইনও করা মারাত্মক ভুল। কটাই চাচা বাড়িত নি বা? ও কটাই চাচা। তুমি কে? আমি দিদার মিয়া। দিলদার? দিলদার নায় গো, আমি দিদার। তুমি কে? আমি মনু মিয়ার বউ। অত ছোট ফুরি বিয়া করলো কিলা? কিতা চিন্তা করো দিলদার ভাই? আমি দিলদার নায় গো, আমি দিদার, দিদার। ও, তুই তো দিদার, তুই তো চিল্লাই রে কেনে? ও আব্বা, আমি খেলাইয়া আই। এই, এই হন্ডার শ্বশুরি, ঘরো যা, তোর হাইয়াইয়া মারিলিবো বাড়িয়া। খেলাইতে দিতা না নি বা আব্বা? এই হারামজাদির ফুরি, গেলে নি করো, জলদি যা। কটাই চাচা, জরুরি এক কামে আইছি আপনার গেছে। কিতা কাম? এই হারামজাদা, পয়সা অইলে সব কাম পারি। ক, ক, কত দিবে? মনে করো আধা আধি। হ্যাঁ? কোথায়, ঘটনা কিতা? আচ্ছা, তে কাম কর, অখন বয়না দে, কত দিবে ক? ইতা কামো বয়না লাগে নি বা? বয়না লাগে, ও বাই দেও মে। ধরো, অনো 500 আছে। আচ্ছা, ও 500 আছে, আর বাকি 1500 আরো দিলেই বা কাম গোটাই লইলেও। আচ্ছা, সমস্যা অইতো না। এরে হুনো, কুনু কামরে ছোট করি দেখা ঠিক নায়। তুই যা, আমি সময় মতো আইমু। আচ্ছা, বা কটাই চাচা, আমি আই। আচ্ছা, আচ্ছা, যা। কটাই মিয়ার গেছে আইছো, কাম তো গটি যাইব বেটা। খাড়াও, আমার লাঠিটা। কিতা অইলো? কিতা চিন্তা করো? তুমারে ছাড়ার চিন্তা। তে ছাড়ি দেও, কে বাধা দিছে? আমার বিবেকে বাধা দের, কিন্তু না ছাড়িয়া উপায় নাই। দূরো, ঢং করিও না, ঘুমাও। ঢং নায়, আব্বার আদেশ, তুমারে তালাক দিতাম। তুমি হাছাউ কইরায় নি? অয়, এছাড়া আর কুনু পথ দেখিয়ার না। ওতার লাগিউ তো আব্বায় বড় দুর্ব্যবহার কররা। ইখান যুদি বুঝো, তে আমারে মুক্তি দিলাও। ইলা কিলা দিলাইমু? আমার দোষ কিতা? কুনু দোষ নাই, বিনা দোষে যাইতায়গি। জি না, বউ তালাক দেওয়া যায়, অইলে আমার দোষ থাকতে অইবো। ইখান আইনেও কয়, শরীয়তেও কয়। আমারে আইন আর শরীয়ত দেখাইও না। আমারেও ছাড়ার ডর দেখাইও না। আমি উঠিয়া আইছি না, কবুল কইয়া, কাবিন করিয়া আইছি। কিন্তু না যাইতে পারলে তো আমি সবতা কই দিমু। ও গিট্টু, আরো সাইড। কিতা রে? আমার লগে তোর দরকার কিতা? পয়সা ইগুন কিতা তোর বাপর খালি নি? না রে বা, তোর বাপর খালি। এরলাগি তোর বাপরে সাক্ষী বানাইয়া 2000 টেকা মারি দিলে। এ, কিতা মাতস? টেকা যে 3000 নিলে, ইগুন দিতে কুন দিন? টেকা? 3000? এই, কিওর টেকা রে? ভুলি গেছো, নায় নি? না, ভুলছি না। তোর বইনরে যে কাবিনো দিতাম, অগুন নি? এ গিট্টু, হুশ ঠিক করি মাতিস। তুইও হুশ ঠিক করি মাতিস। বাটফারর বাচ্চা বাটফার। ইলা বাটফারি করি কয়দিন খাইবে? আমি বাটফার নায়, তুই বাটফার। তুই বাটফার। তুই বাটফার। তুই বাটফার। তুই বাটফার। তুই বাটফার। না, না, তুই বাটফার। এই। তুই বড় বাটফার। কিতা বে? আইজো কিতা কুত্তা বিলাই লাখান কুত্তা কাউগাউ লাগাইছে। আরে, কিতা অইছে? ভাঙ্গিয়া ক। দেখো চাইবা কটাই চাচা। হয় না। আমারে মাতবার দে। সর্বনাশ, আইছে আরেক বাটফার। ও বেটা গিট্টু, অউ যে স্কুলর সামনে খাড়া করিয়া তুমার মা বেমার অইয়া তার গেছ থাকি টেকা 3000 নিছলায়, আমারে স্বয়ং সাক্ষী রাখিয়া ইগুন দিলাইছলায় নি রে মনা? হ্যাঁ? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ইতা কুন দিন বা? দেখছো নি বা কটাই চাচা, খাইয়া ভুলি গেছে। আহা, দিদার, তুমি মাতো কেনে রে বা? তুমি সম্মানী মানুষ, মুখ বন্ধ করিয়া খাড়াই রও, চাচায় মাতরা। ও বেটা, ও গিট্টু, অউ যে রহমত আলীর ফুয়ার বিয়া থাকি আওয়ার পথে তুমি নিছলায়, মনো করি দিলাম চাচা, একটু বেরেইন খাটাও চাই, দেখো মনো অয় নি। কটাই চাচা, তুমার আল্লার দোয়াই রে বা, আমি গরিবরে মারিও না। আহা, গিট্টু, অউ মাইর খাইতায় না করিউ চাচায় কইরাম। দিলাও, পয়সাগুন দিলাও রে পুত। ওবা, আমার গেছে অত টেকা নাই রে বা, 1500 টেকা আছে। ওই, ওই, ইখান বুঝরাম, গরিব মানুষ পাইতে কই, নিয়া ঠেকি গেছস মার বেমারর কারণে। এক কাম করো, 1500 চাচার গেছে দিলা, আরক ডেট লইয়া দিমু নে। তার মোবাইল আছে বা, কও মোবাইল দিলেই তো। ওই, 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 ইখানও করতে পারোস। আচ্ছা রে বা, খাড়াও। যাওগি, যাওগি, মা কিভাবে মার খাই রে? এ রে, ও হারামজাদা, চাচা, বেইমানর জাত। ও নউগি, তুমি মোবাইল ফেরেম টেরেম করতে পারবা, চাচা, নেগি 1500। আচ্ছা, আচ্ছা। চাচা, যাইগি? ও, যাওগি, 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 যাওগি। কটাই মিয়া, মাতলেও তো কইবা, কটাই মিয়া মিছা মাতি নিলা। কটাই মিয়া মরি যাইবা, মিছা মাততা নায়, হারাম খাইতা নায়। এক ব্যবসা করি খাইবা। ও বেটা আফজল, ও আফজল। কিতা বা আব্বা? কিতা জিকাস দেখি, আবো বিদায় করলে না নি? ওবা, কুন দোষে তালাক দিতাম? তাইর তো কুনু দোষ নাই। বিনা দোষে তালাক দিলা, কইস তোরে বিনা দোষে তালাক। অই তো নায়, আইনে বাপ বেটারে বান্দিলাইবো। ও, ইখানও ঠিক, এক কাম কর, দোষী বানাইলা। কিলা বা? তে হুন। বুঝলাম, ইখান করতে অইলে তো মানুষ এগু লাগবো। ইখান আমি দেখমুনে, তুই কথা ঠিক থাকিস, এক জরাও দুলবে না। আচ্ছা আব্বা। ও হুন, তফুর আলীর বাড়ি মিলাদ আরম্ভ অই গেছে, তার মার চল্লিশা। এই, এক কাম কর, কুনুবায় যাইস না, বাড়িত থাকিস, আমি মিলাদটা করি আই, বুঝছস নি? ওই আইরাম। যাও। এরে, আব্বা কই গেলা? ইখান জানা তোর খুব দরকার নি? না গো, কইয়ার খাইয়া গেলা না। তোর খানিও ঠিক রাখিস, আর কুন্তা লাগতো নায়। ইলা মাতো কেনে? আচ্ছা, আও, খাইলাও আইয়া। কইলাম নু তোর গুদাম ভরতে। চাইরা একটা বেজাল লাগাইতায়। ই সুযোগ দিতাম নায়। দেখি, আমারে কিলা বিদায় করো। ও ময়না, ময়না, কই গেলায় তুমি? কিতা, ডাকছো নি? আব্বা কই? জানি না, ঘরো নাই। এরে, তুমারে লইয়া একটা কবিতা বানাইছি, হুনতায় নি? হুনতাম, কও। রাখো, কইরাম। ময়না, ময়না, তুমি আমার গয়না, তোমায় আমি ভালোবেসে করেছি যে বিয়ে, দেশ বিদেশ ঘুরবো আমি তোমায় সাথে নিয়ে। আইজ পর্যন্ত বাপর বাড়ি লইয়া গেছো না। যাইমু তো, অবশ্যই যাইমু। দেখো, কুনদিন যাইবায়? কয়েকদিন যাউক, মেঘ বাদলি গিয়া এওত মাস আউক। ইতা আমারে ঠগরায়, যাইবায় যাইবায় কইয়া লইয়া যাইরায় না। আচ্ছা যাউক, রাগ করিও না, আব্বারে কইয়া কাইলউ যাইমু লইয়া। হাছাউ কইরায় নি? তে আমি তুরা হউ বাড়ি থাকি খেলাইয়া আই। হে? ও কিতা কইলায়? সব ভালোবাসাত তো পানি ঢালি দিলায়। কই পানি ঢাললাম? যাও রে জ্বালা। দেখি, ঘরো যাও চাই। খেলাইতে দিতাম না নি? না, আও, ঘরো আও। আইজ আমি তুমার লগে লুডু খেলাই। আচ্ছা, আমার দান আগেও। অয়, অয়, তুমার দান, তুমার দান আগে, আও, ঘরো। এই গিট্টু নি বেটা, অনো খাড়াও চাই। কিতা বা মন্তাজ আলী চাচা? আমার একটা কাম করিয়া দিতে পারবে নি? কিওর কাম বা? কি জাত কাম? তে হুন। ওবা, কইলে তো বালা কথা। আমি ইতা বাদ কাম করতাম পারতাম না রে বা। ও বাক মুসল্লি এন্ডা চুরারে, এরে, পয়সা দিমুনে, পয়সা। কত দিবায়? ও বেটা, তুই যত কইবে অত। ইতা কাম তো কটাই মিয়ার, তারে বেচিয়া আমার লস বাওয়াইলিতে। ওবা চাচা, 10,000 টেকা দিতা পারবায় নি? কেনে পারতাম না, অখন নাকি? আচ্ছা, অখন 6,000 দেও, আর বাকিগুন কইয়ার। অউ নে 6,000, তোরে দিরাম। দেখ, দেখ গনিয়া ঠিক আছে নি? তুমি দিছো, আর ঠিক থাকতো না? অউ রাখলাম। আচ্ছা, তে হুনো, তুমি পারবায় নি বাড়ি একটা ভাড়া করিয়া তুমার ফুয়া আর ফুয়ার বউরে ভাড়া বাড়িত রাখতায়? কেনে পারতাম না, অইলে আমার বাড়িত অইলে সমস্যা কিতা? তুমার বাড়িত অইলে মাইনষে তুমারে সন্দেহ করতো পারে। তাছাড়া কইবো, তুমি বাড়িত থাকতে ইখান অইলো কিলা? ওই, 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 বুদ্ধিটা খারাপ নায়। অইলে, ওই, এরে, মাস্টর বাড়ি খালি আছে, কেউ থাকে না। হ্যাঁ, তো অউ বাড়িত ফাটাই দেও। আর যারে ফাটাইমু, তার গেছে বাকি 4,000 দিলাইও। ইগুন তুই মারি দিলে না কিতা? না বা, তারে বায়না দিয়া কাজগুন গছাইতে অইবো। বায়নাও লাগে নি? আচ্ছা, তুই বাড়িত যা, খালি বলিস না। ওবা, মন্তাজ আলী চাচা, তুমি নিশ্চিন্তে গিয়া বাড়িত গিয়া ঘুমাইতায়। আর যেখান কইছি, অখান করো। আচ্ছা, যা, যা, আল্লায় জানে। কটাই চাচা ঘরো নি বা? ও কটাই চাচা। কিতা রে গিট্টু? দরকার নি? এরে গো, তাইন কে? তুমার জানার দরকার আছে নি? তুমি ঘরো গিয়া রেডি অও। কই যাইতাম? কইলাম নু, তুমার বাপর বাড়ি যাইতাম। আচ্ছা। ওবা মনু ভাই, ইন তুমার বউ না ফুরি? ধুর, আমার বউ বে, তুই কিতার লাগি? আইছলাম কটাই চাচার কাছে। এই, পথে ঘাটে হারাদিন যারে গাইল্লাস, তার গেছে তোর কিতা দরকার? কিতা রে? কিতা রে গিট্টু? আল্লায় জানইন, হারামজাদা সবতা কইলোটা কিতা? ওবা মনু ভাই, তুমি যাওগি, চাচার লগে আমার থুড়া মাত আছে। ও বেটা, তুই যাগি। আব্বা, আমি চাইরাম ময়নারে লইয়া হউর বাড়ি যাইতাম, যদি তুমার অনুমতি পাইতাম। অয় নি, যাওগি রে পুত, বেশ করি কয়দিন থাকিয়া আইও। আচ্ছা আব্বা। আইজ কটাইরে এমন জালো ফালাইমু, জিন্দেগির একটা শিক্ষা দিমু। কিতা রে? কিতা চিন্তা করছস? একটা কাম করতায় বা, পারবায় নি? টেকা অইলে সব পারি। ক কিতা? খাড়াও। অউ নেও, অউ নেও বায়না 1,000। বও, অউ নেও বইয়া একটু মাতি। না, হকল মাত, হকল মাত, মাত না, আমি গুলাম মানুষ। আও, আটি আটি মাতি। আচ্ছা, তে আটো। খুব বালা যুক্তি বার করছো আব্বা, আমি আইজউ তাইরে লইয়া যাইরাম। অয়, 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 অয়। হায় রে হায়, অউ দিছিও বেড়া লাগাইয়া, মন্তাজ আলিয়ে আন্তাজ মতো বেড়া লাগাইছইন, মিস অইতা নায়। মর্জিনা, ও মর্জিনা, কিতা অইলো? ই বেটা ইনো হুতি রইলা কেনে? না গো, একটু মাথাত বেদনা করের। একটা গুড নিউজ আছে, হুনলে তুমার মাথার বেদনা ছাড়ি দিবো। হি? কিতা গুড নিউজ? ই বুড়ার জ্বালায় আমি আর পারছি না। আমি ঠিক করছি, তুমারে লইয়া বারা বাড়িত যাইমুগি। ইতা কিতা কও? আব্বারে একলা থইয়া? না, না, আমি যাইতাম নায়। কয়দিন একলা থাকউক্কা, তো তুমার কদর বুঝবা। বাদে তো এমনেউ আইমু। হাছাউ কইরায় নি? অয়, অয়, জলদি যাও, রেডি অও। এখনউ যাইমুগি। আচ্ছা, তুমি বও, আমি রেডি অইয়া আই। যাও, যাও, দেখবায় নে কই লইয়া যাও। এই দিদার নি রে, অনো উবা। ওই বা মন্তাজ আলী চাচা, বালা আছো নি? তোর লগে তো আমার থুড়া দরকার আছিল। তে কইলাও, ফাইলিছো তো। হুন বেটা, আমার ফুয়ায় তো তার বউ লইয়া বারাটি বাড়িত গেছেগি। ইতা কিতা কও বা? তুমারে ফালাইয়া নি? অয়, অয়, যাইবো তে কিতা করবায়? হুনিয়া বড় বাদ লাগের রে। ও বেটা, আমার ফুয়ায় তো তোরে খুব মানে। জি অয়, জি অয়, ইখান ঠিক। আমি কিতা করতাম পারি, কউক্কা চাইন। আমার অউ বিষয়টা সমাধান করিয়া দিতায় রে বাবা। তে আইউক্কা, অখনউ যাইগি, দেখি কিতা লাগি ইতা করলো। ইলা গেলে অইতো না, সকাল সকাল যাওয়া লাগবো, কারণ তানর ফুয়া সকালে ঘুম থাকি উঠিয়া কামো দৌড় দেয়। অয়, অয়, খুব সকাল না গেলে তারে ধরা যাইতো নায়। আচ্ছা, তে আমি খুব সকাল আইমুনে বা। চিন্তা করিও না বা মন্তাজ আলী চাচা, আমিও আইমুনে। আচ্ছা রে বাবাইন, তে আর আমি অখন যাইগি। আচ্ছা বা চাচা, তে যাই। অয়, আমিও যাইগি। যাও। দেখ রে কটাই, কি গিট্টুটা লাগাইছি, কাইল সকালে টের পাইবে। এ হোসাইবা শুনা, অত সময় ধরিয়া আয় না কেনে, বেইল কি 12টা বাজে। অউ দেখো বা, অতার লাগি বুঝি আমার ফুয়ারে লইয়া বারা বাড়িত আইছে। আব্বা, অত মানুষ কিতা আমার ঘরো? আর ই বেটা কে? আমার বিছনাত ঘুমো। তোর নাগর বেটি, অখন চিনস না নি? ছি মর্জিনা, ছি। অউ নি তুমার আসল চরিত্র? হে? মর্জিনার গলা লাগে। ইনো কে রে বো, দামান বেটা? দেখি, মুখখান দেখাইলাও, দেখি। খুলিলাও বা, তুমার নুরানি চেহারাখান দেখিলাই। আব্বা! বিয়াই! হ্যাঁ? আব্বা, আপনে ইনো কিলা আইলা? আমি পাঠাইছি। এক ঢিলে পাখি পাঁচ ছয়টা মারছি। কিতা অইছে গিট্টু ভাই? আমি কুন্তা বুঝিয়ার না। আব্বা, তুমি কুন সময় আইলায়? হুন মর্জিনা, তোর জামাইয়ে আর তোর হউরে চাইছইন, পরপুরুষ তোর ঘরো ঢুকাইয়া তোরে বিদায় করতা। ইতা কিতা কও? ঠিকউ কইরাম। ই পরপুরুষ জোগাড় করার দায়িত্ব দিছলা আমারে, আর আমি তোর বাপ কটাই মিয়ারে বারা করছি। বারা করছো? হুন মর্জিনা, তোর বাপ এমন কুনু কাম নাই যে করতা পারইন না, আর টেকা অইলে তাইন সব কাম করতা পারইন। আর লগে ই শয়তানিত জড়িত আছে অউ দিদার। ইতা হাছা নি বা আব্বা? মাই গো, আমার ভুল অইগেছে গো মাই। আইজ আমি বুঝতাম পারলাম আমি কত বড় পাপী। তুই আমারে মাফ করি দে। ও বিয়াই, আপনে কেনে আমার ফুড়িগুরে বিদায় করতা? আমরার ভুল অইগেছে বিয়াই। মাই গো, তুই আমারে মাফ করি দিস। গিট্টু রে, অতদিন জানতাম তুই গিট্টু লাগাইতে পারস, আর আইজ তুই প্রমাণ করলে গিট্টু ছুটাইতেও পারস।